سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وسلم. وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، اللهم علمنا ما ينفعنا، وانفعنا بما علمتنا، وزدنا علما. اللهم أصلح لنا شأننا كله، ولا تكلنا إلى أنفسنا طرفة عين. السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުގެ މި މަޖިލީހަކީ މިއީ އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ އަލްއަދަބުލް މުފްރަދް، އަދަބުތަކާ އަދި އަޚްލާގާ ގުޅުންހުރި ޙަދީޘްތަކެއް އަދި އަސަރުތަކެއް ޖަމާކޮށް، އަލްއިމާމުލް ބުޚާރީ ލިޔުއްވާފަ މިވާ އަލްއަދަބުލް މުފްރަދު ކިޔުމުގެ، ޙަދީޘް ކިޔުމުގެ ޖަލްސާއެއް. މި މަޖިލީހުގަ އަޅުގަނޑުމެން މިހާތަނަށް އާއިރުގަ 300 ވަރަކަށް ޙަދީޘް ވާނީ ކިޔެފަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަދަބުތައް، ވަރަށް ގިނަ ޙަދީޘްތައް، އެކި ޙަދީޘްތަކުގެ ބަނޑުތެރޭގަ، އަދި އެކި ޙަދީޘްތަކުގެ ތެރޭގަ ތަފާތު ގިނަ ފައިދާތަކެއް އެކުލެވިގެން ދިޔަ ބައިވަރު ޙަދީޘްތަކެއް ޛިކުރު ކުރެވިފައި. އެމަ ފޮތް ގާތްގަނޑަކަށް ތިންބައިކޮށްފަ އެއްބައި މިހާ ހަމަޔަށް އާއިރު މި ވަނީ އަޅުގަނޑުމެންނަށް ނިންމާލެވިފަ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަސައްކަތް އެއްކޮށް ފުރިހަމަ ކުރުމުގެ ތައުފީޤު ދެއްވުން. މިއަދު އަޅުގަނޑުމެން ފަށާނީ އަލްއިމާމުލް ބުޚާރީ ލިޔުއްވާފައިވާ ބާބުގެ ތެރެއިން 141 ވަނަ ބާބު. ވިދާޅުވަނީ، باب من أصبح آمنا في سربه. އޭނާގެ ނަފްސާ، އޭނާގެ އަހުލުވެރިންނާގެން އަމާންކަމާ އެއްކޮށް ހެނދުނު ކުރުމުގެ ނިޢުމަތް ލިބުމުގެ މާތްކަމާ ބެހޭ ގޮތުން ނަންގަނެވުނު ބާބު. من أصبح آمنا في سربه. އޭނާގެ ނަފްސާ، އޭނާގެ އަހުލުވެރިންނާ، އަނބިދަރިންނާ، ދިރިއުޅުމާގެން ހެނދުނު ކުރުމުގެ، ހެނދުނުކޮށް، އަމާންކަމާ އެއްކޮށް ދުވަސް ފެށުމުގެ މާތްކަން ނުވަތަ އެކަމުގެ ނިޢުމަތުގެ ވާހަކަ ބަޔާން ކުރުން ނަންގަތް ބާބު. އެއްވެސް ކަހަލަ ބިރުވެރިކަމެއް ނެތި، އަމާންކަމާ އެއްކޮށް، ހެނދުނު ކުރުން، އޭނާގެ ދުވަސް އަމާން ދުވަހެއްގެ ގޮތުގަ އެ އަމާންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާތީވެ، އެކަމަށް ޝުކުރުވެރިވުމުގެ މުހިއްމުކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގަ މި ބާބު ގެންނަވާފަ މިވަނީ. ކުރީގަ އަޅުގަނޑުމެން ކިޔާފަ ވާނީ، ކިޔާފަވާ ބާބުގަ ބަޔާން ކުރެވިފަ މިވަނީ، باب المال الصالح للمرء الصالح. ޞާލިޙު މީހެއްގެ އަތުގައިވާ ޞާލިޙު މުދާގެ ވާހަކަ. މުދަލަކީ ނިޢުމަތެއް އެއީ. މުދާ ރަނގަޅު މީހެއްގެ އަތުގަ ރަނގަޅު މުދާ ގިނަވުމަކީ އެއީ ފައިދާހުރި ކަމެއްކަން އަޅުގަނޑުމެން ވާނީ ކުރީ ދުވަހުގެ މަޖިލީހުގަ ޛިކުރުކޮށްފަ. މިފަހަރު އަލްއިމާމުލް ބުޚާރީ ގެންނަވާފަ މިވާނީ އަމާންކަމުގެ ވާހަކަ. ކުރީގައި މުދަލުގެ ވާހަކަ. ރަނގަޅު މުދަލެއްގެ މުހިއްމުކަމުގެ ވާހަކަ. މިފަހަރު ބަޔާން މިކުރައްވަނީ އަމާންކަމުގެ ވާހަކަ. އެއީ ކުރީގަ ބުނެވުނު ބަޔަށްވުރެ މުހިއްމު އެއްޗެއް. މީހެއްގެ އަތުގަ ކިތަންމެ މުދާ މަދަސް، އޭނާއަކީ އެހާ މުދާ ގިނަ މީހެއްކަމުގަ ނުވިޔަސް ވެސް، އޭނާ އަމާން އަދި ފުރިހަމަ ޞިއްޙަތެއްގަ ދިރިހުރުމަކީ އެއީ މާބޮޑު ނިޢުމަތެއް. އެއީ މުޅި ދުނިޔެ އޭނާއަށް ލިބުން ފަދަ ކަމެއް. އަމާންކަމާ އެއްކޮށް ފުރިހަމަ ޞިއްޙަތެއް އޭނާއަށް ލިބުމަކީ މުޅި ދުނިޔެ އޭނާއަށް ލިބުން ކަމެއް. އޭނާގެ އަތުގަ މުދާ ކިތަންމެ މަދަސް، އޭނާއަކީ އަދި މާ މުދާވެރި މީހެއްކަމުގަ ނުވިޔަސް. އެހެންވެ އަލްއިމާމުލް ބުޚާރީ އެ ބާބު ކުރީގަ މުދާ ނުވަތަ ރަނގަޅު މީހެއްގެ އަތުގައިވާ ރަނގަޅު މުދާގެ މުހިއްމުކަން ނުވަތަ އޭގެ މާތްކަން ބަޔާން ކުރުމާ ވިދިގެން މި ބާބު ގެންނަވާފަ މިވަނީ ފުރިހަމަ ޞިއްޙަތާ އަދި އަމާންކަމުގެ ނިޢުމަތަކީ އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއްކަން ބަޔާން ކުރުމަށްޓަކާ. މި ބާބުގެ ފުރަތަމަ ޙަދީޘް ގެންނަވާފަ މިވަނީ، އެއް ޙަދީޘް ބަޔާން ކުރައްވާފަނީ، ސަލްމާ ބުން ޢަބްދުﷲ ބުން މިޙްޞަން އަލް އަންޞާރީގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. ކަލޭފާނު ވިދާޅުވަނީ، ކަލޭފާނުގެ ބައްޕަގެ އަރިހުން ރިވާ ކުރައްވާ، عن النبي صلى الله عليه وسلم قال، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، من أصبح آمنا في سربه، އޭނާގެ އަމިއްލަ ނަފްސާ، އޭނާގެ އަނބިންނާ، ދަރިންނާގެން އަމާންކަމާ އެއްކޮށް ހެނދުނު ކުރާ މީހާއާ، معافى في جسده، އަދި އޭނާގެ ހަށިގަނޑުގަ ފުރިހަމަ ޞިއްޙަތު ލެވިފައިވާ މީހާ، ހެނދުނު ކުރާއިރު ފުރިހަމަ ޞިއްޙަތު ލިބިފައިވާ މީހާ، عنده طعام يومه، އޭނާގެ އަތުގައި އެ ދުވަހުގަ އޭނާ ކާނޭ ކެއުން ލިބިފައިވާ މީހާޔަށް، فكأنما حيزت له الدنيا، މިފަދަ މީހާޔަށް މުޅި ދުނިޔެ ލިބުން ފަދައޭ. މާގިނަ މުދާތަކެއް އޭނާ ނެތަސް، އަމާންކަންމަތީގަ ހެނދުނުކޮށްފަ، ފުރިހަމަ ޞިއްޙަތު އޭނާއަށް ލިބިފަ، އެ ދުވަހުގެ ކާނާ އޭނާއަށް ލިބިއްޖެ، އޭނާ މުޅި ދުނިޔެ ލިބިއްޖެ. ޙަދީޘްގަ އަންނަނީ. އެފަދަ މީހަކަށް މުޅި ދުނިޔެ ލިބިއްޖެ. އެ ސަބަބަކީ އަމާންކަމާ، ފުރިހަމަ ޞިއްޙަތާ، ދުވަހުގެ ކެއުމަކީ އެއީ އޭނާއަށް އެންމެ މުހިއްމު ކަންތައް. އެއީ އޭނާއަށް ދުނިޔެވެސް އާޚިރަތްވެސް މި ތިން ކަމާ ނުލައްޔެއް ހޯދާން ވަރަށް އުނދަގޫވާނެ. އޭނާ ދުނިޔޭގެ މަސައްކަތެއް ކުރިޔަސް، އާޚިރަތަށްޓަކާ ކަމެއް ކުރިޔަސް، ނަމާދަށް ދިޔުމާ، ނަމާދަށް އެނބުރި އައުމާ، މަގުމަތީގަ އަމާންކަން ބޭނުންވާނެ. ޢިލްމު އުނގެނުމާ، އަދި މިފަދަ މި ކޮންމެ ކަމަކަށް އޭނާ އެބަ ބޭނުންވޭ އަމާންކަން، އަދި އޭގެ އިތުރުން ފުރިހަމަ ޞިއްޙަތެއް. ރޭ އަޅުކަން ކުރުމާ، މީގެން ކޮންމެ އަޅުކަމަކަށް ވެސް އެބަ ފުރިހަމަ ޞިއްޙަތެއް ބޭނުންވޭ. އެހެންމަ އެ ކަންތައްތަކުގެ މާތްކަން މިތާ އަލްއިމާމުލް ބުޚާރީ މި ބަޔާން މި ކުރައްވަނީ. މިތާ އަމާންކަން ނެތްކަމުގަ ވާނަމަ މިސްކިތަށް ނުކުމެ ނުހެދޭނެ. އެހެން އަޅުގަނޑުމެންގެ ތެރޭގަ ބަލިމަޑުކަމެއްގެ ވާހަކަ. މީގެ މާ ދުރުން ނޫން ހަނދާނަކަށް ދަންޏާ، ކޮވިޑް-19 އައިސް ވަބާއެއް މުޅި ދުނިޔޭގަ ފެތުރުނީ. އަމާންކަން ގެއްލުނީތަ؟ މުޅި މީހުން މަރުވެ ބަލިވެ އުޅޭނެ ކަމުގެ ބިރު އޮތީ އެންމެންގެ ވެސް. މިސްކިތްތަކަށް އައުން ވެސް މަނާވި. އެހެންމަ އެއީ ވަރަށް ބޮޑު ނިޢުމަތެކޭ. އަޅުކަން ވެސް ކުރެވޭނެ އަމާންކަން އޮތީމޭ. މިތާ މި ބަޔާން މި ކުރައްވަނީ އޭގެ މާތްކަން، އަދި އޭގެ މުހިއްމުކަން، އެ ނިޢުމަތުގެ ބޮޑުކަން، އެ ނިޢުމަތުގެ އަމާންކަމާ، ޞިއްޙަތުގެ ނިޢުމަތުގެ ބޮޑުކަން. އަމާންކަން ނެތިއްޔާމު މިކަންތައްތަކެއް ނުވާނެ. ހަމަ އެގޮތަށް ފުރިހަމަ ޞިއްޙަތެއް ނެތިއްޔާމު ކިހިނެއް އޭނާ އަޅުކަން ކުރާނީ؟ ރަނގަޅަށް މިސްކިތަށް ހިނގާފަ ނާދެވޭ، ކޮޅަށް ނުހުރެވޭ، އެހިސާބަށް އޭނާގެ ޞިއްޙަތު ދަށަށް ގޮއްސިއްޔާމު، އެއީ އޭނާޔަށް އެކަމުގަ އަޅުކަމުގަ ވެސް ކުރިއަށް ނުދެވޭނެ، އަދި ދުނިޔަވީ ކަންކަމުގަ ވެސް އޭނާ ކުރިއަށް ނުދެވޭނެ. އެހެންވީމަ މި ދެ ނިޢުމަތަކީ، އަމާންކަމުގެ ނިޢުމަތާ ޞިއްޙަތުގެ ނިޢުމަތަކީ ބޮޑު ނިޢުމަތެއްކަން، ޝުކުރުވެރިވާން ޖެހޭ ފަދަ ނިޢުމަތެއްކަން ބަޔާން ކުރައްވުމަށްޓަކާ މި ޙަދީޘް ގެންނަވާފަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ކަންތައްތައް އެދި މި ކަންތައްތައް އެދި ލިބުމަށް އެދި ދުޢާ ކުރައްވާފާ ކަންތައް އެއީ. ޚާއްޞަކޮށް ފުރިހަމަ ޞިއްޙަތު، ޢާފިޔަތުގެ ނިޢުމަތް. ހެނދުނާ ހަވީރުގަ އެކަލޭގެފާނު ދުޢާ ކުރައްވާ، ހެނދުނުގެ ޛިކުރުތަކުގެ ތެރޭ އަންނާނެ، اللهم إني أسألك العافية في الدنيا والآخرة. ދުނިޔެ އާޚިރަތުގަ ޢާފިޔަތުގެ ނިޢުމަތް ދެއްވާށޭ. اللهم إني أسألك العافية. އެހެންމަ މި ޞިއްޙަތުގެ ނިޢުމަތަކީ ވަރަށް ބޮޑު އެއްޗެއް. މި ޞިއްޙަތުގެ ނިޢުމަތް އަދި އަމާންކަމުގެ ނިޢުމަތް ވަޒަން އެންމެ ފަސޭހަ މީހުންނަށް ކުރެވެނީ އެ ފިލާ ދިޔާމަ. ނިޢުމަތެއްގެ ބޮޑުކަން އެނގޭނީ އެ ނިޢުމަތެއް ނުލިބި ހުރީމަ. ލިބުނީމާ އެ ހަނދާން ނެތޭނެ، އަވަސްވާނެ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިތާ ބަޔާން މި ކުރައްވަނީ އަމާންކަމާ، ފުރިހަމަ ޞިއްޙަތާ، ދުވަހުގެ ކެއުން، އަދި މާގިނަ މުދާތަކެއް އޭނާ ނުލިބުނަސް ދުވަހުގެ ކެއުން ލިބިއްޖިއްޔާ މުޅި ދުނިޔެ އޭނާ ލިބުން ފަދައޭ. މި ތިން ކަންތައް ނުލައޭ އޭނާއަކަށެއް އޭނާގެ ދުނިޔެ އަދި އާޚިރަތްވެސް ގާއިމް ކުރަން އުނދަގޫ ވާނެ. ފަހަރެއްގަ މީހަކު އަތުގަ އޮވެދާނެ ވަރަށް ގިނަ މުދާ. އެހެންނަމަވެސް އަމާންކަމެއް އޭނާ ނެތިއްޔާމު އެ މުދަލުން އޭނާ ކީއްކުރާނެ؟ މުއްސަންޖެއް. އޭނާގެ އެކައުންޓު ފުރާ ބައިވަރު ލާރި. ގައުމުގަ އޮތީ ހަނގުރާމަ، އޭނާ އެ ލާރިން ކީއްކުރާނީ؟ އެއްވެސް ކަމެއް ނުކުރެވޭނެ. ހަމަ އެގޮތަށް ފުރިހަމަ ޞިއްޙަތަކީ ވެސް އަދި އެހާމެ މުހިއްމު އެއްޗެއް. އޭނާގެ ހަށިގަނޑުގެ ފުރިހަމަ ޞިއްޙަތެއް، އޭނާ މުދާ އެބަހުރި، އަމާންކަން ވެސް އެބަހުރި ކަމަށް އޭނާގެ ފުރިހަމަ ޞިއްޙަތެއް ނެތިއްޖިއްޔާމު، އެފަދަ މީހަކަށް އެނގޭނެ އޭނާގެ ހުރި ނިކަމެތިކަމެއް. މިސާލަކަށް، ބައެއް މީހުން ވަރަށް މުއްސަނދި. އެހެންނަމަވެސް އޭނާގެ ހަށިގަނޑުގެ ބަލިތަކާ އެއްޗެހި ހުރީމަ، ކިތަންމެ ލާރި ހުއްޓަސް، ކިތަންމެ ފަސޭހައިން އެއްޗެހި ގަނެލާ ހުއްޓަސް މީރު އެއްޗެއް ކެއުމުގެ ނިޢުމަތް ނުލިބޭ މީހުން އެބައުޅޭ. އެކިނަ އޭނާގެ ފުރިހަމަ ޞިއްޙަތު ނެތި، ލާރި އެބައޮތޭ. އެހެންވީމަ ޞިއްޙަތަކީ އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް އެއީ. ޝޭހު ކިޔާދެނީ ވާހަކައެއް. ވަރަށް މުއްސަންޖި. އޭނަގެ އޮވޭ ބަގީޗާ، ދަނޑުގޮވާން، އެކި ކަހަލަ މޭވާތަކާ އެއްޗިހި ހައްދާ. އެހެނަސް މީނަޔަކީ ވަރަށް ބަލި، ހަށިގަނޑުން ބަލި، ޖިސްމު ބަލި މީހެއް. ވަރަށް ގިނަ ވަރަށް މަދު އެއްޗެއް އޭނާ ކެވެނީ. ޑޮކްޓަރުން މަނާކޮށްފަ. އެކަމަކު އޭނާ ބަގީޗާގެ މި ތަފާތު ވައްތަރުގެ މޭވާތަކާ އެއްޗެއް. އެއްފަހަރެއްގަ އޭނާ ބަގީޗާއަށް ގޮސްފަ، އޭނާގެ ދަނޑަށް ގޮއްސަ، އޭނާގެ ޚާދިމު މީހާ އޭނާ ގެނެސްދެނީ، އޭނާ ޚިދުމަތްކޮށްދޭން ހުންނަ މީހާ، ދަނޑުގެ ޚިދުމަތުގަ އުޅޭ މީހާ، އޭނާ ގެނެސްދެނީ އެތަނުން ރޮށި، ރޮއްޓާ އެއްކޮށް، ޗީޒްކޮޅެއް ކަހަލަ އެއްޗެއް. ދެން އޭތި ކާން އިނދެފަ އޭނާ މި ބުނަނީ، މިއޮއް ބޮޑު މުއްސަނދިކަމުގެ ނިޢުމަތް ނުލިބި، ޞިއްޙަތުގެ ނިޢުމަތް ލިބުންނަމަ ކިހާ ރަނގަޅުވީސް އޭތި. އޭނާ މުދާ ބައިވަރު، އެކަމަކު އޭނާ ޞިއްޙަތެއް އޭނާ ތަން ނުދޭ، ރަނގަޅު މީރު އެއްޗެއް ކާލާނެ ފުރުޞަތެއް ނުލިބޭނެ. އެމަ އޭނާ ބުނަނީ، މި މުއްސަނދިކަން ތިމަންނަ ނުލިބި ޞިއްޙަތު ލިބުންނަމަ ކިހާ ރަނގަޅުވީސް. އެހެމަ މުއްސަނދިކަމަށްވުރެ މާބޮޑު އެއްޗެއް އެ ޞިއްޙަތު، ފުރިހަމަ ޞިއްޙަތު. ކިތައް މީހުންނަށް މި ޞިއްޙަތު ލިބިފަވަނީ މުއްސަނދިކަން ނުލިބޭ. އެކަމަށް އަގު ވަޒަން ކުރާ މީހުން ވަރަށް މަދުވާނެ. އޭގެ އަގު ވަޒަން ކުރާ މީހުން ވަރަށް މަދުވާނެ. އެހެމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މި ތިން ކަންތައް ލިބިއްޖިޔާ މުޅި ދުނިޔެ އޭނާއަށް ލިބިއްޖެ. އަމާންކަމާ، ޞިއްޙަތާ، އެ ދުވަހުގެ ކާނާ. އޭނާ ބަނޑުހައި ހޫނުވެގެން ބަނޑަށް މަރުވާ މީހެއް ނޫން. ކާން ލިބޭ. އެހެން ވެއްޖެޔާ އޭނާއަކީ މުޅި ދުނިޔެ ލިބިފަ ހުރި މީހެކޭ. މުޅި ދުނިޔެ އެއްކޮށް އޭނާ ލިބިއްޖެ ފަދައެއް. ދެން އެފަ އަލްއިމާމުލް ބުޚާރީ ގެންނަވަނީ އާ ބާބެއް، باب طيب النفس. ނަފްސުގެ ރިވެތިކަން ބަޔާން ކުރެވުނު ބާބު. މާނައަކީ އޭނާގެ ނަފްސުގަ ހިތްހަމަޖެހުން ބަޔާން ކުރެވުނު ބާބު. ނަފްސު ރިވެތި މީހެއް. ނަފްސުގަ ހިތްހަމަޖެހޭ، ނަފްސު އުފާވާ، ނަފްސަށް ހިތްހަމަޖެހުން ލިބިފައިވާ މީހުން އެކަމުގެ މާތްކަން އެ ނިޢުމަތުގެ ބޮޑުކަން ބަޔާން ކުރެވުމުގަ މި ބާބު މިތާ ގެންނަވާފަނީ. ކުރީގެ ދެ ބާބާ ވެސް އެބަހުރި މި ކުރީގަ ބަޔާން ކުރެވުނު ދެ ބާބުއާ ވެސް އެބަ މި ގުޅުން. އެންމެ ފުރަތަމަ ބަޔާން ކުރެވުނީ މުދަލުގެ މުހިއްމުކަން ވާހަކަ. ދެން އައީ ޞިއްޙަތާ އަމާންކަމުގެ މުހިއްމުކަމުގެ ވާހަކަ. މިހާރު މިއައީ ނަފްސުގެ ހިތްހަމަޖެހުމުގެ ވާހަކަ. އެ ނަފްސުގެ ހިތްހަމަޖެހުން ކުރީގަ ބަޔާން މި ކުރެވުނު އެއްވެސް އެއްޗަކަށްވުރެ މުހިއްމު އެއްޗެއް. ކިތަންމެ މުދާ މަދަސް ގިނަޔަސް ނަފްސުގެ ހިތްހަމަޖެހުމެއް ނެތިއްޔާ އޭނާއަކަށް ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. ފުރިހަމަ ޞިއްޙަތުގަ އޭނަ ހުއްޓަސް ނަފްސުގެ ހިތްހަމަޖެހުން ނުލިބެންޏާ ހިތްހަމަޖެހުމެއް ނުލިބޭނެ. ބަލި މީހެއްކަމުގަ ވިޔަސް ނަފްސުގެ ހިތްހަމަޖެހުން އޭނާގެ ހުރެއްޖާ އޭނާއަށް އެއޮތީ ހުރިހާ ކަމެއް ޙާޞިލުވެފަ. މިތާ އަލްއިމާމުލް ބުޚާރީ ބަޔާން މި ކުރައްވަނީ ނަފްސުގެ ހިތްހަމަޖެހުން، ނަފްސުގެ ރިވެތިކަން، އެ ނިޢުމަތުގެ މާތްކަން، މިކަން ޙާޞިލު ނުވާނެ ކަންތައްތަކަކުން މެނުވީ. ކަންތައްތަކަކުން މެނުވީ. އެންމެ ފުރަތަމަ ކަމަކީ، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަން، އިލާހަށް ކުއްތަންވާ ކުއްތަންވުމުން މެނުވީ ޙާޞިލު ކުރެވޭނެ ކަމެއް ނޫން މީކީ. ﷲ، އޭނާގެ ނަފްސުގެ ރިވެތިކަން ނުވަތަ ނަފްސުގެ ހިތްހަމަޖެހުމަކީ އެއީ ﷲ އަށް ކިޔަމަންތެރިވުމުން މެނުވީ ޙާޞިލު ކުރެވޭނެ އެއްޗެއް ނޫން. މިތާ އަލްއިމާމުލް ބުޚާރީ ބަޔާން މިކުރައްވަނީ އެ ނަފްސުގެ ހިތްހަމަޖެހުން ހޯދުމަށް ކުރެވިދާނެ ބައެއް ކަންތައްތަކާ އަދި އެކަމުގެ މުހިއްމުކަން ބަޔާން ކުރުމަށްޓަކާ މިތާނގަ މިވާހަކަ ގެނެސްފަ މިވަނީ. ނަފްސަކީ އަހަރެމެންނަށް ފެންނަ އެއްޗެއް. އެއްވެސް މީހެއްގެ ނަފްސު އަހަރެމެންނަކަށް ނުފެނޭ. ނަފްސަކީ ހަށިގަނޑުގެ ތެރޭ އޮންނަ އެއްޗެއް. އެހެންނަމަވެސް އެ ނަފްސުގެ ހިތްހަމަޖެހުން މޫނުމަތިން ފެންނާނެ. އެ ނަފްސުގެ ހިތްހަމަޖެހުން މޫނުމަތިން ފެންނާނެ. ހަމަ އެގޮތަށް އެ ނަފްސުގެ ނުތަނަވަސްކަމަކީ ވެސް މޫނުމަތިން ފެންނަ އެއްޗެއް. އެ ނަފްސުގެ ނުތަނަވަސްކަމަކީ ވެސް މޫނުމަތިން ފެންނަ އެއްޗެއް. މޫނުގައި އިހުސާސްތަކަކީ ވަރަށް ގިނަ ކަންކަން ތަރުޖަމާކޮށްދޭނެ އެއްޗެއް. އެހެންވީމަ މި ނަފްސުގެ ހިތްހަމަޖެހުމާ، މި ނަފްސުގެ ނުތަނަވަސްކަން އަންގާދޭނީ އޭނާގެ މޫނުން. އެހެންވީމަ މިކަން ބަޔާން ކުރުމަށް އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މިތާ ގެންނަވާފަވަނީ މުޢާޛް ބިން ޢަބްދުﷲ ބިން ޚަބީބުލް ޖުހަނީގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ބައްޕަގެ އަރިހުން ރިވާ ކުރައްވާ، އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ބޮޑު ބޭބެގެ އަރިހުން ރިވާ ކުރައްވާ ވިދާޅުވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، خرج عليهم وعليه أثر غسله. إن رسول الله صلى الله عليه وسلم خرج عليهم. ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެބޭކަލުންގެ އަރިހަށް ނުކުމެވަޑައިގަތޭ. وعليه أثر غسل. އެހިނދު އެކަލޭގެފާނު ނުކުމެވަޑައިގަންނަވާއިރުގަ، ގެންނެވިއިރުގަ، އެކަލޭގެފާނުގެ ހަށިގަނޑުން ފެނުނޭ ފެންވަރާލާފަ ހުރި ވަރަށް ރީތިކޮށް ފެންވަރާލާފަ ހުރި ކަމުގެ އަސަރު. ވަރަށް ރީތިކޮށް ފެންވަރާލާގެން ނުކުތް ކަމުގެ އަސަރު. وهو طيب النفس، ވަރަށް ނަފްސު ޠާހިރުކޮށޭ ހުރީ. ވަރަށް ހިތްހަމަޖެހިލާފަ ފެންވަރާލާގެންނޭ ނުކުމެފަ ހުރީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. وظننا أنه ألم بأهله. ތިމަންނަމެން ހިތަށް އެރިއޭ ކަލޭގެފާނު އެހާ ރީއްޗަށް ފެންވަރާލާގެން ނުކުތީ އަހުލުވެރިންނާ އެއްކޮށް ޖިމާޢުވެފައޭ. ތިމަންނަމެން ހީކުރީ އެހާ ހިތްހަމަޖެހިފަ ހުރީ. މިތާނގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަފްސުގެ ހުރި ހިތްހަމަޖެހުން ޞަޙާބީ ބޭކަލުންނަށް ފެނުނީ، އެކަލޭގެފާނުގެ މޫނުފުޅުގަ ހުރި އުޖާލާކަން. ހިތްހަމަޖެހިފަ ހުރިކަން އެނގޭ. ނަފްސުގެ ހިތްހަމަޖެހުން އެއީ ބޭރަށް ފެންނާ، ނަފްސަކީ އެތެރޭގަ ވާ އެއްޗެއް ނަސް ބޭރަށް ފެންނާ އޭނަގެ މޫނުގެ އަސަރުން. އެހެން މިތަނުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދައިން ޢަމަލު ކުރައްވާފަ، އެކަލޭގެފާނު ފެންވަރާ ވަޑައިގެން އައިމަ ޞަޙާބީ ބޭކަލުން ދަންނަވަނީ ތިމަން ބޭކަލުން ހީކުރެއްވީމޭ، އެކަލޭގެފާނު އެ ނުކުމެވަޑައިގަތީ ޖުނުބުވެރި ހިނެވުމަކުން ހިނާގަނެގެންނޭ. އެމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، މީގެން ލިބޭ ފައިދާއަކީ މީ، އެމީހެއް މީހަކު އޭނާގެ އަހުލުވެރިންގެ ކައިރިއަށް އައުމަކީ އެއީ ހިތްހަމަޖެހުން ލިބޭ ދެ ކަމެއް. ނަފްސު ޠާހިރު ކޮށްދޭ ކަމެކޭ. ނަފްސަށް ހިތްހަމަޖެހުން ގެނެސްދޭ އަދި ނަފްސު ޠާހިރު ކޮށްދޭ ކަމެކޭ. އަދި އޭނާގެ ނަފްސަށް ހިތްހަމަޖެހުން އަދި އޭނާގެ ނަފްސުގަ އުފާވެރިކަން ގެނެސްދޭ ކަމެކޭ. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މި ޙަދީޘުން ފައިދާ ނަގާ ކާވެނި ކުރުމުގެ މުހިއްމުކަން. ކާވެނީގެ މުހިއްމުކަން އޭނާގެ ނަފްސު ހިތްހަމަޖެހިގެންވާ ނަފްސެއްގެ ގޮތުގަ ވުމަށްޓަކާ ކާވެނީގެ މުހިއްމުކަން ވެސް މި ޙަދީޘް ބަސްފުޅުން އެނގިގެންދޭ. އެމަ މީގެން ވަރަށް ގިނަ ފައިދާތައް އަހަރުމެންނަށް ލިބޭ. އޭގެ ތެރެ އެއްކަމަކީ ފެންވެރުމަކީ، ފެންވެރުމަކީ ނަފްސު ޠާހިރުކޮށްދޭ ކަމެއްކަން. ހަމަ އެއާ އެއްކޮށް ކާވެނި ކުރުމަކީ ވެސް އެއީ ނަފްސު ޠާހިރު ކޮށްދޭ ކަމެއްކަން. އެމަ ޒުވާނުންނަށް، ޒުވާނުން އެމީހުންގެ ނަފްސުތައް ޠާހިރު ކުރަން ބޭނުން ކަމުގަ ވާ ނަމަ، ކާވެނި ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހިތްހަމަޖެހުން ގެނެސްދޭ ކަމެއް. ސަކީނާ ގެނެސްދޭ ކަމެއް. ޝޭހު ކިޔާދެނީ ސައުދީގަ ދެން ކުރީގަ މެދު މަދްރަސީގަ ތިމަންނަމެން ކިޔެވިއިރުގައި. ދެން ގާތްގަނޑަކަށް އެއީ 7، 8، 9 ނުވަތަ 10 ހިސާބު، 7، 8، 9 ވަރު. ކިޔެވިއިރުގަ އިނދޭ ކުއްޖެއް. މީނައަކީ ވަރަށް، ވަރަށް ހަރަކާތްތެރި މީހެކޭ. އަބަދުވެސް ޓީޗަރުން ވެސް މީނަ އުނދަގޫ ބޮޑު މީހެކޭ. އަބަދު ކްލާސް ތެރޭ ދުވުމާ ސަކަރާތް ޖެހުމާ މި ގޮތަށޭ މީނަ އުޅެނީ. މިހެން އުޅެ ބަހައްޓާފަ އެއްފަހަރެއްގަ ހޫނު މޫސުމުގެ ޗުއްޓީ ނިމިގެން އަނެއްކާ ތިމަންނަމެން ދެވަނަ އަހަރަށް، ތިންވަނަ އަހަރަށް ދިޔާމަ، ތިންވަނަ އަހަރަށް ދިޔައިރު އެއްކަލަ ކުއްޖާ ދެން މި ވަރަށް އެންމެ މަޑުން އިންނަ ކުއްޖާ ވެއްޖެ މީނަ. ދެން ޓީޗަރުންތައް ވެސް ކިޔަން ފަށާ މީނަ މިހާރު ހާދަ މަޑުންނޭ މީނަ. ދެން ހުން ސުވާލު ކޮށްލީމުން ތިމަންނަ މިހާރު މިހިރީ ކާވެނި ކޮށްގެން. އެމަ ޝޭހު ވިދާޅުވަނީ އެއީ މީހާ މައިތިރި ކޮށްދޭ ކަމެކޭ މީ. މީހާ ހިތްހަމަޖައްސާދޭ، ހަމަޖައްސާދޭ ކަމެކޭ. އެހެން މިތާނގަ ނަފްސުގެ ހަމަޖެހުން ބަޔާން ކުރުމަށްޓަކާ އަލްއިމާމުލް ބުޚާރީ މި އަސަރު ގެންނަވާފައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ނުކުމެވަޑައިގެންނެވިއިރު ފެންވަރާގެން ހުންނެވީމާ، އަދި ޞަޙާބީ ބޭކަލުންނަށް ހީފުޅުވޭ އެކަލޭގެފާނުގެ އަހުލުވެރިންގެ ކައިރިން އައިސް ދެން ފެންވަރާގެންނޭ ހުރީ. ދެން އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގައި ބޭކަލުން ސުވާލު މި ކުރައްވަނީ، فقلنا يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަން ބޭކަލުން ދަންނަވަންފީމުއޭ، އޭ ﷲގެ ރަސޫލާއޭ، نراك طيب النفس، ތިމަން ބޭކަލުން އެބަ ފެނޭ ކަލޭގެފާނުގެ ނަފްސުގަ ރިވެތިކަމެއް ހުއްޓާ. ހިތްހަމަޖެހުމެއް އެބަ ފެނޭ ކަލޭގެފާނުގެ މޫނުން، ނުވަތަ ކަލޭގެފާނުގެ ނަފްސުފުޅުން. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، أجل، އާއެކޭ، والحمد لله، ޙަމްދު ހުރީ ﷲއަށޭ. ޙަމްދު ހުރީ ﷲއަށޭ. އެހެންވީމަ އެކަލޭގެފާނު މި އެކަމަށް އެއްބަސްވި. ތިމަން ކަލޭގެފާނު މި ހުރީ ވަރަށް ނަފްސު ހިތްހަމަޖެހިގެންނޭ. އެހެންވީމަ މީގެން އެނގޭ އެއްޗަކީ މި ނަފްސުގެ ހިތްހަމަޖެހުމަކީ އެއީ ނިޢުމަތެއްކަން، ޝުކުރުވެރިވާން ޖެހޭ، ޙަމްދު ކުރަން ޖެހޭ ﷲއަށް. އެއީ ކަލޭގެފާނު ދެން ޙަދީޘް ކުރައްވަނީ، نعم، އާއެކޭ، ޙަމްދު ހުރީ ﷲއަށޭ. އެއީ ޙަމްދު ކުރަން ޖެހޭ ބޮޑު ނިޢުމަތެކޭ. ނަފްސަށް އެ ލިބޭ ހިތްހަމަޖެހުން އޭނާ ލިބެންޏާ، އެއީ ﷲގެ ޙަޟްރަތުން ދެއްވާ ހިބައެއް އެއީ. އެކަމުގެ ނިޢުމަތް އިޙުސާސްކޮށް އެކަމަށް ޝުކުރުވެރިވާން ޖެހޭ. އޭނާއަކީ އޭނާގެ ނަފްސުގަ ހަމަޖެހޭ މީހެއްކަމުގަ ވަންޏާ، ނުތަނަވަސްކަން ފިލާފަވާ، ހިތްހަމަޖެހިފަވާ މީހެއްކަމުގަ ވަންޏާ، އެ އިޙުސާސް އޭނާ ކުރެވެންޏާ، އެއީ ﷲގެ ޙަޟްރަތުން އޭނާ ލިބިފަވާ ނިޢުމަތެކޭ، އޭނާޔަށް ޝުކުރުވެރިވާން ޖެހޭ. ދެން އެއަށްފަހުގަ ވިދާޅުވަނީ، ثم ذكر الغنى. ދެން އެއަށްފަހުގަ ޛިކުރު ކުރެވުނޭ މުއްސަނދިކަމުގެ ވާހަކަ. މުއްސަނދިކަމުގެ ވާހަކަ ޛިކުރު ކުރެވުނޭ. މާނައަކީ، ތަޤްވާވެރިވެފަ މުއްސަނދިކަން އޭނާއަށް ލިބިއްޖިއްޔާ، އެކަމުގެ ވާހަކަ ޛިކުރު ކުރެވުނޭ. އެހެންނަމަވެސް، ތަޤްވާވެރިކަމަކާ ނުލާ މުއްސަނދިކަމެއް ނުވަތަ މުދާތަކެއް އޭނާ ލިބިއްޖެ ނަމަ އޭގެން ގެއްލުން ލިބޭނެ. އޭގެން ގެއްލުން ލިބޭނެ. ثم ذكر الغنى فقال رسول الله صلى الله عليه وسلم، އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، إنه لا بأس بالغنى لمن اتقى. މުއްސަނދިކަމަކީ މައްސަލައެއް ނޫނޭ، ތަޤްވާވެރިވެއްޖެ މީހަކަށޭ. ތަޤްވާވެރިވެއްޖިއްޔާ، އޭނާ އެ މުދާ ހޭދަކުރާނީ ރަނގަޅަށް. އޭނާ އެ މުދާ ހޯދާނީ ރަނގަޅަށް. އެ މުދަލުގެ ޙައްޤު އޭނާ އަދާކުރާނެ. ކުރީގަ ބާބުގަ ބަޔާންވެފަވާނެ. ރަނގަޅު މީހެއްގެ އަތުގަވާ ރަނގަޅު ޞާލިޙު މުދަލެއްގެ ވާހަކަ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި މުދަލަކީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫނޭ. މުދަލަކީ މައްސަލައެއް ނޫނޭ، لمن اتقى، އެކަމަކު ތަޤްވާވެރިވެއްޖިއްޔާއޭ. ކުރީގެ ޙަދީޘްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ، ދެން އެއަށްފަހު މި ޙަދީޘްގަ ބަޔާން މި ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، والصحة لمن اتقى خير من الغنى. އަދި ޞިއްޙަތަކީ ތަޤްވާވެރިވެއްޖެ މީހަކަށް މުއްސަނދިކަމަށްވުރެ މާ ހެޔޮ އެއްޗެކޭ. ނިކަން ވިސްނާ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ މުއްސަނދިކަމަށްވުރެ ޞިއްޙަތު މުހިއްމޭ. އެސް ތަޤްވާވެރިވެއްޖެ، ޞިއްޙަތުގެ ފައިދާ ވެސް އޭނާ ކުރާނީ ތަޤްވާވެރިވެއްޖިއްޔާ. ތަން މީހުން ހަށިގަނޑުގެ ޞިއްޙަތު، ފުރިހަމަ ޞިއްޙަތުގެ އެއްވެސް ބަލިމަޑުކަމެއް ނެތް މީހުން އަޅުކަމެއް ނުކޮށް އުޅެނީ. ތަޤްވާވެރިކަމެއް ނެތިއްޔާ އެއްކަލަ ޞިއްޙަތުގެ ބޭނުމެއް ނޯންނާނެ. ދެން އެއަށްފަހުގަ މުއްސަނދިކަމަށްވުރެން، ތަޤްވާވެރިވެފަވާ މުއްސަނދިކަމަކަށްވުރެ ވެސް ތަޤްވާވެރި ޞިއްޙަތެއް މާ ރަނގަޅޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "والصحة لمن اتقى خير من الغنى." ކުރީގެ ޙަދީޘްގަ ވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކެއުމުގެ ކުރިން އިސްކޮށްފަވަނީ ޞިއްޙަތުގެ ވާހަކަ. ޞިއްޙަތުގެ ވާހަކަ. އެމަ ޞިއްޙަތަކީ އެއީ ވަރަށް، ވަރަށް ބޮޑު ނިޢުމަތެއް. ވަރަށް ބޮޑު ނިޢުމަތެއް. ދެން އެމީހަކަށް މުއްސަނދިކަމާ، ޞިއްޙަތާ، ތަޤްވާވެރިކަން ޖަމާވެއްޖެ މީހަކަށް ދެން އެއޮތީ ވަރަށް ބޮޑު ހެޔޮކަމެއް ލިބިފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތަޤްވާވެރިވެއްޖިއްޔާ މުއްސަނދިކަމަކީ މައްސަލައެއް ނެތި. ރަނގަޅޭ. އަދި ޞިއްޙަތު މާ ރަނގަޅޭ ތަޤްވާވެރިވެއްޖެ މުއްސަނދިކަމަށްވުރެ. މި ތިން ކަންތައް ޖަމާވެއްޖެ މީހަކު އަދި މާ ރަނގަޅުވާނެ. އެމީހަކަށް އެއޮތީ ވަރަށް ބޮޑު ނިޢުމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ. ދެން އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، "وطيب النفس من النعم." ނަފްސުގެ ޠާހިރުކަމަކީ، ނަފްސުގެ ހިތްހަމަޖެހުމަކީ އެވެސް ނިޢުމަތެކޭ. އެވެސް ނިޢުމަތެކޭ. އެމަ މީ ވަރަށް ބޮޑަށް މިތާ ވިސްނާލަން ޖެހޭ ކަމެއް. މިތާ މިއަންނަނީ ޞިއްޙަތުގެ ވާހަކަޔާ، މުދަލުގެ ވާހަކަޔާ، ދެން އެއަށްފަހުގަ މިއަންނަނީ ނަފްސުގެ ހިތްހަމަޖެހުން. ނަފްސުގެ ރިވެތިކަން. މި ނަފްސުގެ ރިވެތިކަމަށް ނުވަތަ މި ނަފްސުގެ ހިތްހަމަޖެހުމަކާ ގުޅިފަ އޮންނަ ކަމެއް ނޫން އެއީކީ މުދާ ގިނަވުމެއް. އަދި ހަށިގަނޑުގެ ޞިއްޙަތެއް މުޅިން ތަފާތު ކަމެއް މީ. މުޅިން ކުރީގަސް ބުނެވުނު ގޮތަށް މުއްސަނދި މީހަކު ހުރެދާނެ ނަފްސަށް ހިތްހަމަޖެހުން ނުލިބޭ. ޞިއްޙަތު ސަލާމަތުން ހުރި މީހަކު ހުރެދާނެ ނަފްސަށް ހިތްހަމަ ނުޖެހޭ. އެކަމަކު ނަފްސަށް ހިތްހަމަޖެހުމުގެ ނިޢުމަތަކީ މި ހުރިހާ ނިޢުމަތަކަށްވުރެން ބޮޑު ނިޢުމަތެއް އެއީ. ފަހަރެއްގަ މީހަކު ވެދާނެ މުދާ ގިނަ މީހަކަށް، އޭނާ އެކަމު ނަފްސަށް ހިތްހަމަޖެހުން ނުލިބޭ. ހަމަ އެގޮތަށް ފަހަރެއްގަ މީހަކު ވެދާނެ ޞިއްޙަތު ރަނގަޅު މީހަކަށް ނަފްސަށް ހިތްހަމަޖެހުން ނުލިބޭ. ޝޭހު ކިޔާދިން ވާހަކައެއްގަ، ޝަރަހައިގަ، މި ޙަދީޘް ވިދާޅުވަނީ ތިމަންނަމެން ދިޔާމުއޭ ވަރަށް ފަޤީރެއްގެ ގެޔަށް. އޭނައަކީ ވަރަށް ބަލި މީހެކޭ. ވަރަށް ގިނަ ބަލިތައް އޭނާ ނުޖެހޭ ބައްޔެއް ނެތް. ހަތަރު ފާރު ގޭގެ ހަތަރު ފާރުން ބޭރަށް އޭނާ ނުވޭ. މިހެން އޮންނަތާ 4 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. ދެން ތިމަންނަމެން ގޮސް ވާހަކަ ދައްކާލާ، ހާލު އަހާލާ ހެދީމާ ބުންޏޭ، މި ސައުދީ އަރަބިއާ، މި މަމްލަކާގަ، މި ކިންގްޑަމްގަ ތިމަންނައަށްވުރެ ހިތްހަމަޖެހޭ މީހަކު ނުހުންނާނެ. އޭނާ ވަރަށް ހިތްހަމަޖެހިފައޭ، ނަފްސު މޫނުމަތިން އެނގޭ އޭނާގެ ހިތްހަމަޖެހުން. އެކަމު އޭނާއަކީ ފަޤީރެކޭ. އެކަމު އޭނާއަކީ ބަލި މީހެކޭ. އެތައް ބައްޔަކަށް ފަރުވާ ކުރަވަނީ. އެހެންނަމަވެސް އޭނާގެ ނަފްސުގެ ހިތްހަމަޖެހުން ތިމަންބޭކަލުންނަށް، ތިމަންމެންނަށް ފެނުނޭ. އެހެންވީމަ ނަފްސުގެ ހިތްހަމަޖެހުމަކީ މީ އަދި މާ ބޮޑު ނިޢުމަތެއް އެއީ. އެއީ މުދަލަކުން، ޞިއްޙަތަކުން ހޯދޭ އެއްޗެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޭނާ ވާ ކިޔަމަން ވުމަކުން ލިބޭ ކަމެއް. އެއީ އިލާހު ވަޙީ ކުރައްވާފަނީ، الذين آمنوا وتطمئن قلوبهم بذكر الله. އަދި އީމާންވެ، ﷲ ހަނދުމަ ކުރުމުންނޭ ހިތްހަމަޖެހުން ހިތްތަކަށް ލިބެނީ. ألا بذكر الله تطمئن القلوب. ދަންނާށޭ، ހިތްތަކަށް ހިތްހަމަޖެހުން ލިބެނީ ﷲ ހަނދުމަ ކުރުމުންނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުމުން. އެހެންވީމަ ނަފްސުގެ ހިތްހަމަޖެހުމުގެ ވާހަކަ މިތާނގަ ބަޔާން މި ކުރެވެނީ. ނަފްސުގެ ހިތްހަމަޖެހުމަކީ އެއީ ނިޢުމަތެކޭ. އެއީ ނިޢުމަތެކޭ. ދެން އެފަހު އިމާމު އަލްބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް ގެންނަވަނީ. ކުރީގަ ވެސް އެހެން ބާބުތަކުގަ ވެސް މި ޙަދީޘް ޛިކުރު ކުރެވިފަވާނެ. އެއީ ނައްވާސް ބުން ސަމްޢާން އަލް އަންޞާރީގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތް. ކަލޭފާނުގެ ވިދާޅުވަނީ، سألت رسول الله صلى الله عليه وسلم عن البر والإثم. ތިމަން ކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ކުރެއްވީމޭ ހެޔޮ ކަންތައްތަކާ ފާފަޔާ ގުޅޭ ގޮތުން. އެފަހުގަ އެމީހާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، فقال: البر حسن الخلق. ހެޔޮކަމަކީ ރިވެތި އަޚުލާގެއް. والإثم ما حك في نفسك. އަދި ފާފަޔަކީ ތިމާ އެކަމެއް ކުރުމުން ހިތަށް ނުތަނަވަސްކަން ލިބޭ ކަންކަމެއް. وكرهت أن يطلع عليه الناس. އަދި ތިބާ އެކަމެއް ކުރަނިކޮށް މީސްތަކުންނަށް ފެނުމަށް ތިބާ ނުރުހޭ ކަންތަކޭ އެ ފާފަޔަކީ. މި ޙަދީޘް މިތާނގަ އިމާމުލް ބުޚާރީ ގެންނާފަނީ ފާފަޔަކީ އެއީ ނަފްސު ނުތަނަވަސް ކުރާ ކަމެއްކަން ބަޔާން ކުރެއްވުން. ނަފްސު ހިތްހަމަ ޖެހުމުން މީހާ ދުރުކުރާ ކަމެއްކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގަ މި ޙަދީޘް ގެންނަވާފަނީ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ އެކަމެއް ކުރީމަ އޭނާގެ ނަފްސަށް އުނދަގޫތަކެއް ހުންނަންޏާ އެއީ ފާފައެކޭ. އެހެންވީމަ ނަފްސަށް ހިތްހަމަޖެހުން ހޯދަންޏާމު ފާފަތަކާ ދުރުހެލިވާން ޖެހޭކަން ބަޔާން ކުރުމަށްޓަކާ އިމާމުލް ބުޚާރީ މިތާނގަ މި ޙަދީޘް ގެންނަވާފަ މިވަނީ. ދެން އެފަހުގަ އިމާމުލް ބުޚާރީ އިތުރު ޙަދީޘް ބަސްފުޅެއް މި ގެންނަވަނީ ހަމަ މި ބާބުގަ އަނަސްގެފާނުގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއް. އަނަސްގެފާނު ވިދާޅުވަނީ، عن أنس رضي الله عنه قال: كان النبي صلى الله عليه وسلم، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިޔޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިޔޭ، أجود الناس، أحسن الناس، މީސްތަކުންގެ ތެރެއިން އެންމެ ރިވެތި، އެންމެ ރަނގަޅު ބޭކަލެއް ގޮތުގަ. މާނައަކީ، ޚަލްޤު ކުރެވިފަވާ ގޮތެއް ބެލިޔަސް އެންމެ ރިވެތި ބޭކަލެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިޔޭ. އަދި އަޚުލާގަށް ބަލާފިކަމުގަ ވިޔަސް އެންމެ ރިވެތި ބޭކަލުންގެ ތެރެއިން އެކަލޭގެފާނު ވިޔޭ. އެކަލޭގެފާނު ވިޔޭ. وأجود الناس، އަދި މީސްތަކުންގެ ތެރެއިން އެންމެ ދީލަތި ބޭކަލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއޭ. وأشجع الناس، އަދި މީސްތަކުންގެ ތެރެއިން އެންމެ ކެރޭ ބޭކަލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއޭ. ولقد فزع أهل المدينة ذات ليلة. އެއްރެއެއްގަ މަދީނާގެ ތެރެއިން ގަދަފަދަ އަޑެއް އިވުނޭ، ބިރުވެރި އަޑެއް އިވުނޭ. فانطلق الناس قبل الصوت. قبل الصوت، މީސްތަކުން އެ އަޑާ ދިމާލަށް ދުއްވައިގަތޭ. މީސްތަކުން އެ އަޑާ ދިމާލަށް ދުއްވައިގަތޭ، فاستقبلهم النبي صلى الله عليه وسلم. އެހިނދު މީސްތަކުން އެ އަޑާ ދިމާލަށް ދިޔަ ވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެތަނަށް ގޮއްސަ އެނބުރި އަންނަނިކޮށޭ ދިމާލަށް. މަދީނާއިން ބިރުވެރި އަޑެއް އިވުނީ. މަދީނާ ތެރެއިން ބިރުވެރި އަޑެއް އިވުނީ. ޞަޙާބީ ބޭކަލުން އެ އަޑަކާ ދިމާލަށް ދިޔައިރު އެކަލޭގެފާނު އެ އަޑަކަށް ވީ ގޮތެއް ބަލާފަ އެނބުރި އަންނަނިކޮށް މި ދެވުނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނބުރި އަންނަނިކޮށޭ ދެވުނީ، قد سبق الناس إلى الصوت. އެކަލޭގެފާނު މާ ކުރިން އެ އަޑާ ދިމާލަށް ގޮސްފައި ވަނީ. މާ ކުރިން އެކަލޭގެފާނު އެ އަޑާ ދިމާ ގޮސްފައި ވަނީ. އެމަ އެކަލޭގެފާނަކީ އެއީ މީސްތަކުންގެ ތެރޭ އެންމެ ރިވެތި އަޚުލާގަށް ބެލިޔަސް، އަދި އެންމެ ދީލަތި ބޭކަލަކީ. އަދި މީސްތަކުންގެ ތެރޭ ހުރި އެންމެ ކެރޭ ބޭކަލެއް. އެކަން ދަލީލު ކުރުމަށްޓަކާ މިސާލެއް އަނަސްގެފާނު މިގެންނަނީ. މި ޙަދީޘް ބަސްފުޅުގަ އަޅުގަނޑުމެން މިތާނގަ މި ކިޔާ ބާބާ ގުޅުން ހުރި ބަޔަކީ މި އެންމެ ރިވެތި ބޭކަލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއޭ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެއީ ނަފްސު އެންމެ ރިވެތި ބޭކަލެއް. ނަފްސު އެންމެ ރިވެތި ބޭކަލެއް. އެމަ އެމީހެއްގެ ނަފްސު ޠާހިރު ކުރަން ބޭނުންވާ މީހާ، ނަފްސަށް ހިތްހަމަޖެހުން ހޯދަން ބޭނުންވިޔާ، މިތާނގަ އިޝާރާތް ކުރައްވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތު ކިޔަވާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް ދަސްކުރާށޭ. އޭރަށް އެމީހަކަށް ނަފްސުގެ ހިތްހަމަޖެހުން ލިބޭނެ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މީސްތަކުންގެ ތެރޭ އެންމެ ހިތްހަމަޖެހިގެންވާ ނަފްސު އެންމެ ރިވެތި ބޭކަލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަމުގަ ވާތީ، އެކަން ޙާޞިލު ކުރަން ބޭނުން ކަމުގަ ވާނަމަ ކޮންމެ މީހަކުވެސް އަޚުލާގީ ގޮތުން ވެސް، އަދި އެނޫން ގޮތަކުން ވެސް، އަޅުކަމުގެ ގޮތުން ވެސް، އެ ހޯދަން ބޭނުންވާ ނަފްސުގެ ހަމަޖެހުން ބޭނުންވާ ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވާށި. އެކަލޭގެފާނު ދެއްކެވި ގޮތަށް އުޅެވޭތޯ ބަލާށި. އަދި އެއަށްފަހުގަ ވިދާޅުވަނީ، އަނަސްގެފާނު އަދިވެސް އިތުރަށް ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ކެރުންތެރިކަން ބަޔާން ކުރެވުމުގެ ގޮތުން ވިދާޅުވަނީ، ތިމަން ބޭކަލުންނަށްވުރެ މާ ކުރިން އައިސް އެނބުރި އެކަލޭގެފާނު އަންނަނީ އަޑާ ދިމާ ގޮއްސަ. وهو يقول، ވިދާޅުވަމުން ޙަދީޘް ކުރައްވަމުން، لن تراعوا، لن تراعوا، ބިރުވެރިކަމެއް ނެތޭ، ބިރުވެރިކަމެއް ނެތޭ، ހާސްވާވަރު ކަމެއް ނެތޭ. ދާށޭ އެނބުރި. އެއްވެސް ކަމެއް ބިރުވެރިކަމެއް ނެތޭ. އެކަލޭގެފާނު އެއީ ބައްލަވާފައި. އެ އަޑަށް ވީ ގޮތެއް. وهو على فرس لأبي طلحة. ދެން އެއަށްފަހުގަ އަނަސްގެފާނު ވިދާޅުވަނީ މުޢުޖިޒާތެއް އެކަލޭގެފާނު ދެއްވިފައިވާ. އެހިނދުގަ އެކަލޭގެފާނު ވަޑައިގަތީ އަބޫ ޠަލްޙާގެ އަސްކޮޅެއްގެ، އަބޫ ޠަލްޙާގެ އަސްކޮޅެއް ބޭނުންކޮށްލުމަށް ނެގުމަށްފަހުގަ އެ އަހުގައި އެކަލޭގެފާނު ވަޑައިގެންނެވި. އަބޫ ޠަލްޙާގެ މި އަހަކީ، މި އަހާ ބެހޭގޮތުން އައިއްސަވަނީ، عري ما عليه سرج، އެއީ އިށީންނާނެ ތަނެއް ތައްޔާރު ކުރެވިފައިވާ އެއްޗެއް ނޫނޭ. އަދި އެހާ ލަސް މަޑުން ދުވާ އަހެކޭ އެއީ. މާ ބާރަށް ދުވާ އަހެއް ނޫނޭ އެއީކީ. ވަރަށް މަޑުމަޑުން ދުވާ އަހެކޭ. އަލްއިމާމު މުސްލިމްގެ ރިވާޔަތުގަ އަންނަނީ، وكان فرسا يبطأ، ވަރަށް ލަސް އަހެކޭ އެއީ. އަބޫ ޠަލްޙާގެ އަހަކީ އެއީ ވަރަށް ލަސް އަހެކޭ. އަލްއިމާމުލް ބުޚާރީ ޞަޙީޙުގަ ގެންނަވާފަ ރިވާޔަތުގަ ވަނީ، كان يقطف أو كان فيه قطاف. އޭގެ ފިޔަވަޅަކީ އެއީ ވަރަށް ކުރު ފިޔަވަޅުތަކަކުން ހިނގާ އަހެކޭ އަބޫ ޠަލްޙާ ގެންގުޅުއްވަނީ. އެހެންނަމަވެސް އެއްވެސް މަދީނާގެ އެކަކަށްވުރެ ވެސް ކުރިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އަޑުގަ، އެ އަޑު އިވުނު ތަނަށް ގޮސްފަ އެނބުރި އަންނަނިކޮށް މި ދެވުނީ މީސްތަކުން. އަޑު އިވުނު ބާރަށް މީސްތަކުން އަވަސްވެ ގަނެފަ އެ އަޑާ ދިމާ ދެވޭތޯ ބެލި. އެހެންނަމަވެސް މީސްތަކުން ދިޔަ ވަގުތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެނބުރި އައީ. އެކަލޭގެފާނު އިންނެވި، ސަވާރުވެ އިންނެވި އަސްކޮޅަކީ އަބޫ ޠަލްޙާގެ އަސްކޮޅެއް. އެ އަހަކީ އެއީ އެހާ ބާރަށް ދުވާ އެއްޗެއް ނޫން. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވާފައިވާ މުޢުޖިޒާތެއް އެއީ. އެފަދަ އެ އަސް އަވަހަށް ބާރަށް ދުވުމުގެ ބާރު އެ އަހަށް ދެއްވުން އެކަލޭގެފާނު އެރުއްވީމަ. ދެން އެއަށްފަހު ވިދާޅުވަނީ، وفي عنقه السيف. އެހިނދު އެކަލޭގެފާނުގެ އަތުގަ ކަނޑި އޮތޭ، ކޮނޑުގަ ކަނޑި އޮތޭ. މާނައަކީ އެކަލޭގެފާނު އެކަނި ވިޔަކަސް ބަޔަކާ ކުރިމަތިލަން ޖެހުނަސް، ކުރިމަތިލަން އެހާ ކެރޭ ބޭކަލެކޭ އެކަލޭގެފާނަކީ. ކަނޑިފުޅު ހިއްޕަވައިގެން އެކަނި މާ އެކަނި ވަޑައިގަތީ ވީ ގޮތެއް ބެލުމަށްޓަކާ. ވީ ގޮތެއް ބެލުމަށްޓަކާ. فقال، އަދި ޙަދީޘް ކުރެއްވިއޭ، لقد، ރާވީ ވިދާޅު، لقد وجدته بحرا أو إنه لبحر. ތިމަންނަމެންނަށް އެ އަސް ފެނުނީ ކަނޑެއްފަދައިންނޭ. އޭގެ މާނައަކީ އެހާ ހަލުވި އެއްޗެއް ގޮތަށޭ އެ އަސް އެކަލޭގެފާނު ސަވާރުވީމާ ފެނުނީ. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މުޢުޖިޒާތެއް އެއީ. މަޑުން ދުވާ އަސްވެސް ބާރަށް ދުވާ ގޮތަށް އެކަލޭގެފާނަށް މިންވަރު ކުރެއްވުން. ދެން އެއަށްފަހު އިމާމުލް ބުޚާރީ ބާބު ނިންމަވާލައްވަނީ، ކުރީގައި ހަމަ މިތާނގަ އަޅުގަނޑުމެން ކިޔާފަވާ އެހެން ޙަދީޘް ބަސްފުޅަކުން. ޖާބިރުގެފާނުގެ އަރިހުން ރިވާޔަތްވެފައިވާ ރިވާޔަތެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، كل معروف صدقة. ކޮންމެ ހެޔޮކަމަކީ އެ ޞަދަޤާތެކޭ. وإن من المعروف، އަދި ހެޔޮކަންތައްތަކުގަ ވޭ، أن تلقى أخاك بوجه طلق، ތިމާގެ އަޚާޔާ ހިނިތުން މޫނަކާ އެއްކޮށް، އުފާވެރި މޫނަކާ އެއްކޮށް ބައްދަލުކޮށްލުމަކީ ޞަދަޤާތެކޭ. އެމަ ހިތްހަމަ ޖެހިގެންވާ ގޮތަށް އޭނާގެ ރަޙުމަތްތެރިންނާ ބައްދަލު ކުރުމަކީ ވެސް އެއީ ނަފްސުގެ ހުރި ރިވެތި ކަމެކޭ. އެކަން ބަޔާން ކުރުމަށްޓަކާ މި ރިވާޔަތް ގެންނަވާފަ މިވަނީ. މީސްތަކުން ކުރިމަތީގަ ހިނިތުންވެ އެ ހުންނަ ހުރުމަކީ އެއީ އޭނާގެ ނަފްސަށް ލިބިފައިވާ ހިތްހަމަޖެހުން އަންގާދޭ ކަމެކޭ. އެ މިތާނގަ މި ރިވާޔަތް ގެންނާފަ ނަބީ ޙަދީޘް ކުރައްވަނީ، އޭނާ މި ހެޔޮ ކަންތައްތަކުގެ ތެރެއިންނޭ ވަނީ، އަޚާޔާ ބައްދަލު ކުރާ ހިނދު ހިނިތުންވެފައިވާ މޫނަކާގެން ބައްދަލު ކުރުން. وأن تفرغ من دولك في إناء أخيك. އަދި ތިބާގެ އަޚާގެ ބާލިދީން ވަޅުން ފެން ނަގާދިނުމަކީ ވެސް އެއީ ހެޔޮ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. ދާނި، ތިމާގެ އަޚާގެ ދާނިން ތިބާ ގޮސް އޭނާއަށް ފެން ނަގާދިނުން. ނުވަތަ ތިބާ ގެންގުޅޭ އަމިއްލަ ދާންޏަކުން ވެސް އޭނާއަށް ފެން ނަގާދިނުން، އެހީތެރިކަން ފޯރުކޮށްދިނުން، އެވެސް ވާނެ ހެޔޮ ކަމަކަށް. އޭގެ މާނަޔަކީ، މީހަކަށް ފެން ދިނުމުގަ އެހީތެރިވުން އެއްގޮތެއް. އަނެއް ގޮތަކީ މީހަކު ކަމެއް މަސައްކަތެއް ކުރަމުން އުޅޭ ވަގުތެއްގަ އޭނައަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ވެސް އެއީ ވެސް އެއީ ހެޔޮ ކަމެކޭ. ހެޔޮ ކަމެކޭ. މި ޙަދީޘް ބަސްފުޅުން އަލްއިމާމުލް ބުޚާރީ މި ބާބު ނިންމަވާފާ މިވަނީ. އެހެންމަ އަލްއިމާމުލް ބުޚާރީ މިތާނގަ ގެންނަވާފާ މިވާ ތިން ބާބު ގުޅި ލާމެހިގެން މިއައީ. ފުރަތަމަ އައީ މުދަލުގެ މުހިއްމުކަމުގެ ވާހަކަ. ދެން އެއަށްފަހުގަ މި އައީ އަމާންކަމާ ޞިއްޙަތުގެ ވާހަކަ. އެއަށްވުރެ މުހިއްމު އެއްޗެއް. ދެން އެއަށްފަހުގަ މިއައީ އެ ހުރިހާ ކަމަކަށްވުރެ ވެސް މުހިއްމު ކަމެއްގެ ވާހަކަ، ނަފްސުގެ ހިތްހަމަޖެހުމުގެ ވާހަކަ. ނަފްސުގެ ރިވެތިކަމުގެ ވާހަކަ. އެމަ މި ކަންތައްތަކަކީ މި ހުރިހާ ކަމަކީ ވެސް މީ ﷲ ގެ ޙަޟްރަތުން ދެއްވާފައިވާ ނިޢުމަތްތަކެކޭ. މިއަށް ޝުކުރުވެރިވާން ޖެހޭނެކަން ބަޔާން ކުރުމަށްޓަކާ މި ޙަދީޘް ބަސްފުޅުތައް ގެންނަވާފަ މިވަނީ. ދެން ކުރިއަށް ހުރި ބާބުތައް އިންޝާﷲ އަޅުގަނޑުމެން ދެން ކުރިއަށް ހުރި މަޖިލިސްތަކުގަ ކިޔާނެ. މިހާ ހިސާބުން މި އަދުގެ މިރޭގެ މި މަޖިލިސް ނިންމާލާނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليه. والسلام عليكم ورحمة الله وبركاته.